హాయ్ ఫ్రెండ్స్, మీలో ఎంతమందికి వెల్లుల్లి కారం తెలుసు అండ్ వెల్లుల్లి కారం అంటే ఇష్టం? ఆఫ్టర్నూన్ లంచ్లోకి నాకు ఏమైనా స్పైసీగా తినాలనిపించింది, అందుకే ఈ వెల్లుల్లి కారం చేసుకుని తిన్నాను. ఈ వెల్లుల్లి కారాన్ని చాలామంది చాలా రకాలుగా చేసుకుంటారు, కానీ నేను నా స్టైల్లో చేసుకుని ఆమ్లెట్ వేసుకుని ఆనియన్ వేసుకుని తిన్నాను. ఈ కారం నాకు ఎలా తెలుసు అంటే, ఒకసారి హాస్టల్లో ఉన్నప్పుడు మా ఫ్రెండ్ చెప్పింది. అప్పటి నుంచి ఇప్పటి వరకు ఎప్పుడైనా ఏదైనా సింపుల్గా స్పైసీగా తినాలి అని అనిపిస్తే ఇలా నా ఒక్కదానికే వెల్లుల్లి కారం చేసుకుని తింటాను. హాస్టల్లో ఉన్న చాలామందికి ఈ వెల్లుల్లి కారం తెలిసి ఉంటుందని నా అభిప్రాయం. తెలియకపోతే ఒకసారి ట్రై చేయండి, టేస్ట్ చాలా బాగుంటుంది.